Today we will discuss about the fibrinolytic mechanism. Here, this kind of mechanism, it is the process simply prevents the blood clots. So, this process endante simple ga cheppalante prevents the blood clots. So, raktamlo yarpadetuvanti clots ni idi tagginchadame ee yokka fibrinolytic mechanism main uddesham. सो अंटे चेप्पालंटे इदी साधारणंगा जरुगुते ब्लड क्लाट्स तैयार अवडं अनेदी ब्लड वेसल ब्लड लोपल ब्लड क्लाट्स एर्पडडं अनेदी कोन्नि चिन्न चिन्न ब्लड क्लाट्स साधारणंगा एर्पडुतू उंटायि कोन्नेमो असाधारणंगा कूडा एर्पडुतू उंटायि कोन्नेमो असाधारणंगा एर्पडे वाटिल्लो मनं सिगरेट स्मोकिंग हैबिट उन्न वाळ्ळु हार्ट इंजरीस उन्न वाळ्ळु इलांटि वाळ्ळल्लो मनं आ प्रॉब्लम्स अनेवि चूडोच्चु. Such a kind of blood clots can be prevented by the fibrinolytic mechanism. So it is from a growing and becoming a problematic sometimes. Konni sandarbhalalo idi problematic tayar avutunnatuvanti conditions lo eppudaithe blood clots valla pramadam ane erpadutundo alanti conditions lo fibrinolytic mechanism anedi chaala baaga upayogapadutundi. Naaku telisi evaro vachinattu unnaru class ki. I think 1 minute. Someone let's admit. Yes, Gandhi. Have a screenshot. Okay, fibrinolytic mechanism. Gandhi screen ఏం కనిపిస్తుందమ్మా? బషి screen ఏం కనిపిస్తుంది? Hello. Okay. So it prevents blood clots. So the blood clots which they are growing. Sometimes if they are growing inside the body, so and blocks the narrow blood vessels, and sometimes it is problematic growing and as well as becoming a problematic. So during that conditions, this fibrinolytic mechanism is very useful to prevent the blood clots, and as well as the formed blood clots are also cleaved into small fragments. So a large fragment blood fragment form ayind ankonde. So that can be divided into small fragments. This is called as a fibrinolysis. The fibrinolysis is occur due to a kind of the important component that is plasmin. Plasmin gurinchi nenu inta mundu meeku ok sari cheppanu. Alpha globulin ani cheppanu meeku. alpha 1 globulin అనే దాని దగ్గర చెప్పినప్పుడు సారీ alpha 2 globulins దగ్గర చెప్పిన దగ్గర దీని గురించి చెప్పడం జరిగింది. ప్లాస్మిన్ ఇస్ ద మేజర్ ఇట్ ఇస్ ఎ కైండ్ ఆఫ్ ప్రోటీయేజ్ ఇట్ ఇస్ మెయిన్లీ ఇన్వాల్వ్డ్ ఇన్ ఫైబ్రినోలైసిస్ మెకానిజం. సో దిస్ కైండ్ ఆఫ్ ఫైబ్రినోలైటిక్ మెకానిజం ఇస్ ఆఫ్ బేసికల్లీ టూ టైప్స్ ప్రైమరీ ఫైబ్రినోలైసిస్ primary fibrinolysis and the second one is a secondary fibrinolysis so primary fibrinosis fibrinolysis it occurs normal it is occur normal normally occur in the body processes so normal ga jarigetuvanti clots ni sadharanamga mana dehamlo enta healthy ga unna kuda chin chinna clots anevi ఫామ్ అవుతూనే ఉంటాయి. దోస్ కెన్ బి ప్రివెంటెడ్ బై ద ప్రైమరీ ఫైబ్రినోలైసిస్. సో ఇది నార్మల్ గా జరుగుతుంది, యాజ్ యూజువల్ గా జరుగుతుంది. అండ్ ద సెకండ్ వన్ ఈస్ వెరీ కాంప్లికేటెడ్. దిస్ కైండ్ ఆఫ్ సెకండరీ ఫైబ్రినోలైసిస్ ఈజ్ బై గివింగ్ మెడిసిన్స్ అండ్ యాజ్ వెల్ యాజ్ ఇట్ ఈస్ టు ట్రీట్ మెడిసినల్ డిజార్డర్స్
సో ఫర్ ఎగ్జాంపుల్ హార్ట్ ప్రాబ్లం ఉన్న వాళ్ళకి ఈకోస్పోరిన్ అనేటువంటి ట్యాబ్లెట్ ఇస్తూ ఉంటాం. ఈకోస్పోరిన్ అనేటువంటి ట్యాబ్లెట్ ఎందుకు ఇస్తామంటే బ్లడ్ పల్చగా అవడానికి ఇస్తాం మనం. ఈ బ్లడ్ పల్చగా అవడం వల్ల ఏమవుతుందంటే బ్లడ్ చిక్కగా కాకుండా అంటే క్లాట్స్ ఏర్పడకుండా ఇది కాపాడుతూ ఉంటుంది. సో యాస్పిరిన్ కాంపౌండ్ అనేది ఇందులో ఉంటుంది ఈ ట్యాబ్లెట్స్ లో. సో ఎవరైతే బ్రెయిన్ స్ట్రోక్స్ కానీ లేకపోతే హార్ట్ స్ట్రోక్స్ కానీ వచ్చిన వాళ్ళకి ఈ ట్యాబ్లెట్ లైఫ్ లాంగ్ వాడాల్సిన పరిస్థితి ఉంది వాళ్ళకి. సో అలాంటి కండిషన్స్ లో మనం ఈ యొక్క మెడిసినల్ కండిషన్స్ లో సెకండరీ ఫైబ్రినోలైసిస్, అంటే సెకండరీ ఫైబ్రినోలైసిస్ అంటే ఇన్ దిస్ కేస్ లార్జ్ క్లాట్స్, లార్జ్ క్లాట్స్. ఓకే, హియర్ ద క్లాట్స్ ఆర్ నార్మల్ అండ్ విచ్ దే ఆర్ వెరీ స్మాల్, దోస్ కెన్ బి ప్రివెంటెడ్ బై ద ఫైబ్రినోలైసిస్. బట్ ఇన్ ద సెకండరీ ఫైబ్రినోలైసిస్ ఇట్ ఈస్ నాట్ క్లియర్డ్ బై ద న్యాచురల్ వే. సహజ పద్ధతిలో దేహంలో ఏర్పడినటువంటి చిన్న చిన్న క్లాట్స్ ని మనం ఆ వేరు చేయలేనటువంటి పరిస్థితిలో సెకండరీ ఫైబ్రినోలైసిస్ అనేది మెడిసిన్స్ ద్వారా కానీ మెడికల్ ట్రీట్మెంట్స్ కి ఇచ్చేటువంటి ట్రీట్మెంట్ ద్వారా కానీ లేదా వేరే ఇతరత్ర కారణాల వల్ల జరిగినటువంటి క్లాట్స్ ని రిమూవ్ చేయడానికి మనం ఉపయోగించేటువంటి మెడిసిన్స్ అన్ని చేసేదంతా కూడా సెకండరీ ఫైబ్రినోలైసిస్ లోకి వస్తుంది. ఓకే, సో ఫైబ్రినోలైసిస్ అంటే ఏంటి? ఇప్పుడు మీకు ఇంతకు ముందు నేను చెప్పాను ఫైనల్ గా ఏం ఫామ్ అవుతుంది, ఫైబ్రిన్ మెష్ అనేది ఫామ్ అవుతుంది. ఫైబ్రిన్ మెష్ ఈజ్ విత్ వాట్ కైండ్ ఆఫ్ బాండ్స్, కోవలెంట్ బాండ్స్, దట్ మీన్స్ ఇట్ ఈస్ ఎ స్ట్రాంగ్ మెష్. సో దట్ మెష్ ఈజ్ ద ప్రొడక్ట్ ఆఫ్ కొయాగులేషన్, ఇట్ ఈస్ ద ప్రొడక్ట్ ఆఫ్ కొయాగులేషన్. కొయాగులేషన్ లో చివరిగా బ్లడ్ క్లాటింగ్ లో చివరిగా ఏర్పడింది ఫైబ్రిన్ మెష్. సో ఈ ఫైబ్రిన్ మెష్ అనేది బ్రేక్ అవడం, బ్రేక్ డౌన్ ఇంటూ స్మాల్ పీసెస్. సో దెన్ స్మాల్ కొయాగులేటింగ్ ఫ్యాక్టర్స్ కెన్ బి డెవలప్డ్. సో కొయాగులేటింగ్ ఫ్యాక్టర్స్ చిన్న చిన్నగా ఏర్పడుతున్నాయి ఏంటంటే, సో ఆటోమేటిక్గా ఇక్కడ ఈ ప్రాసెస్ ఏమంటాం, ఫైబ్రిన్ మెష్ అనేది వలవంటి నిర్మాణము ఏమైపోయింది, ఇక్కడ చిన్న చిన్న ఫ్రాగ్మెంట్స్ కింద డివైడ్ అయిపోయింది. ఇలా బ్రేక్ డౌన్ అవడాన్నే మనం ఫైబ్రినోలైసిస్ అని అంటాం. ఫైబ్రినోలైసిస్ కి ముఖ్యమైనటువంటి కారణమైన ముఖ్య కారణమైనటువంటి ఎంజైమ్ ఏంటంటే ప్లాస్మిన్. సో ప్లాస్మిన్ అనేది ఈ మెష్ ని కట్ చేసి చిన్న చిన్న ఫ్రాగ్మెంట్స్ కింద కన్వర్ట్ చేస్తుంది. ఈ ఫ్రాగ్మెంట్స్ ని ఈ ఇలా కట్ చేసిన ఈ ఫ్రాగ్మెంట్స్ ని ఈ యొక్క స్మాల్ స్మాల్ ఫ్రాగ్మెంట్స్ ని మన దేహంలో ప్రోటీయేజ్ ఎంజైమ్స్, ఏంటమ్మా ప్రోటీయేజ్ ఎంజైమ్స్ అనే వాటిని, ఆ ఎంజైమ్స్ వీటిని డైజెస్ట్ చేస్తాయి. సో ఆర్ సమ్ టైమ్స్ ఇట్ కెన్ బి క్లియర్డ్ బై ద కిడ్నీస్, సచ్ ఏ కైండ్ ఆఫ్ కొయాగులేటింగ్ ఫ్యాక్టర్స్ కెన్ బి క్లియర్డ్ బై ద కిడ్నీస్ ఆర్ ఇట్ ఈస్ క్లియర్డ్ బై ద లివర్. సో లివర్ కానీ కిడ్నీ కానీ ఇటువంటి కొయాగులేటింగ్ ఫ్యాక్టర్స్ని అంటే ఈ బ్రేక్డౌన్ ఫ్రాగ్మెంట్స్ని కొయాగులేటింగ్ ఫ్రాగ్మెంట్స్ అంటే ముక్కలు, ఈ బ్రేక్డౌన్ ఫ్రాగ్మెంట్స్ని ఇవి ప్రోటీయేజ్ ఎంజైమ్స్ క్లియర్ చేసేస్తాయి. అంటే మన బ్లడ్లో ఇప్పుడు ఏముండవు, కొయాగులేటింగ్ ఫ్రాగ్మెంట్స్ అనేవి ఉండవు. ఇప్పుడు ఫైబ్రిన్ మెష్ ఉంది, ఫైబ్రిన్ మెష్ని ఈ యొక్క ప్లాస్మిన్ అనే ఎంజైమ్ చిన్న చిన్న ముక్కల కింద కట్ చేసేస్తుంది. కట్ చేయడం వల్ల ఏర్పడిన ఈ చిన్న ముక్కల్ని ప్రోటీయేజ్ ఎంజైమ్ కానీ లేదా కిడ్నీస్ కానీ దాని లివర్ కానీ వీటిని మన బ్లడ్ నుంచి క్లియర్ చేస్తూ ఉంటాయి. సో ఇది సాధారణంగా నార్మల్గా జరిగేటువంటి ప్రాసెస్. So this is simply said to be that primary fibrinolysis, primary fibrinolysis. Okay, how it will be takes place, we will discuss about that. Okay, so coming to the next one is so plasmin is produced by the liver in the form of plasminogen. ఓజన్ అని ఉంటే అది ఏ స్థితిలో ఉందంటే ఇనాక్టివ్ కండిషన్లో ఉంది. దిస్ ప్లాస్మినోజెన్ ఈజ్ ప్రొడ్యూస్డ్ బై లివర్. మన దేహంలో ఉన్నటువంటి ముఖ్యంగా ప్లాస్మా ప్రోటీన్స్ని చాలా వరకు ఉత్పత్తి చేసేది లివరే. లివర్ ఇస్ ద మెయిన్ ఆర్గన్ టు ప్రొడ్యూస్ ద మెయిన్ ప్లాస్మా ప్రోటీన్స్. ఓకే, this plasminogen cannot cleave the fibrin mesh, cannot cleave
క్లీవ్ అంటే సెపరేట్ చేయడం కెన్ యాక్ట్ క్లీవ్ ది ఫైబ్రిన్ మెష్ ఓకే ఫైబ్రిన్ మెష్ అనేది ఇప్పుడు ఇది ఇది క్లీవ్ చేయగలుగుతుందా ఎందుకని ఇది క్లీవ్ చేయలేదు బికాస్ ఇట్ ఈస్ ఇన్ అ ఇనాక్టివ్ కండిషన్ ఇట్ ఈస్ ఇన్ అ ఇనాక్టివ్ కండిషన్ సో అండ్ అండ్ వన్ మోర్ థింగ్ దిస్ ప్లాస్మినోజెన్ ఈస్ ట్రాప్డ్ ఇన్సైడ్ ది ఫైబ్రిన్ మెష్ ట్రాప్డ్ ఇన్సైడ్ ది ఫైబ్రిన్ మెష్ సో ఇది ఫైబ్రిన్ మెష్ అని అనుకుందాం ఇది వూండ్ వూండ్ ఏర్పడిన రీజన్ ఇది ఫైబ్రిన్ మెష్ అనుకుంటే సో ఇక్కడ మనం ఆర్బిసిస్ ఉన్నాయి ఆర్బిసిస్ ఈ మెష్ లో ట్రాప్ అవుతాయి సో వాట్ ఆర్ ట్రాప్డ్ ఇన్సైడ్ దట్ మెజారిటీ ఆఫ్ ద కాంపోనెంట్స్ ఆర్ ఆర్బిసి ఓకే అండ్ నెక్స్ట్ సో అల్బుమిన్ కాంపోనెంట్స్ ఉంటాయి అల్బుమిన్ అనేది స్మాలెస్ట్ అండ్ మోస్ట్ అబండెంట్ ప్లాస్మా ప్రోటీన్ అది కూడా ఇక్కడ ఉంటుంది అండ్ ఆఫ్టర్ దాట్ హియర్ వీఆర్ డిస్కసింగ్ అబౌట్ ది ప్లాస్మినోజెన్ ప్లాస్మినోజెన్ ఈజ్ ఆల్సో ట్రాప్డ్ ప్లాస్మినోజెన్ ఈజ్ ఆల్సో ట్రాప్ ప్లాస్మినోజెన్ కూడా ఇక్కడ ట్రాప్ అయిపోయి ఉంటుంది సో ప్లాస్మినోజెన్ ఎప్పుడైతే ట్రాప్ అయిపోయిందో ట్రాప్ అయినటువంటి ఈ యొక్క ప్లాస్మినోజెన్ అనేది సో ఈ ప్లాస్మిన్ గా కన్వర్ట్ అవడం చాలా స్లోగా జరుగుతుంది సో ద ప్లాస్మినోజెన్ ద ట్రాప్డ్ ప్లాస్మినోజెన్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ప్లాస్మిన్ ఇన్ ఏ స్లో ఫ్యాషన్ స్లోలీ దిస్ కైండ్ ఆఫ్ ప్రాసెస్ అకర్స్ వెరీ స్లోలీ చాలా స్లోగా జరుగుతుంది సో ఎందుకు జరుగుతుంది ఏంటనే దాన్ని మనం తర్వాత మనం చూద్దాం ఒక్కొక్క దానిగా చూద్దాం నౌ కమింగ్ టు ది ఎంటైర్ ప్రాసెస్ ఐ వాంట్ టు డిస్కస్ అబౌట్ ద కంప్లీట్ ప్రాసెస్ సో కమింగ్ టు ద పాయింట్ హియర్ ప్లాస్మినోజెన్ ప్లాస్మినోజెన్ విచ్ ఈస్ ప్రొడ్యూస్డ్ బై ది లివర్ దిస్ ప్లాస్మినోజెన్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ప్లాస్మిన్ So here the plasmin is the activated form. It is the activated form. It is in an active condition. Active condition ke manam star ani kuda teeskuntam. So this plasminogen is converted into plasmin because of the presence of a tissue. One minute. So I want to discuss about that. Okay. Coming to that point. Okay. Tissue plasminogen tissue plasminogen activator simple ga mano small t capital p capital a tho polustam and one more thing that is urokinase urokinase these are the two enzymes which are responsible for the conversion of this plasminogen into plasmin these two enzymes tissue plasminogen activator and urokinase actually tissue plasminogen activator it is produced by the damaged endothelium of blood vessels Damaged endothelium of blood vessels. Endothelium of blood vessels. So blood vessels lo evaithe damage ayinayo. Aa damage ayinatuvanti blood vessels lo unna endothelium, particular ga entamma endothelium that is responsible for the production of this tissue plasminogen activator. So and as well as urokinase. This kind of two enzymes are responsible for the conversion of this plasminogen into plasmin. Now the activated plasmin is responsible for the conversion of fibrin mesh. What is that? Fibrin mesh. That fibrin mesh is break down into coagulating fragments coagulated fragments chinna chinna mukkalaga convert avadam anedi jarigindi so this is the main action of the plasmin
ప్లాస్మిన్ చేసేటువంటి ముఖ్యమైనటువంటి పని ఏంటంటే, సో క్లాట్ క్లాట్ లో ఏముంది, ఫైబ్రిన్ మెష్ అంటే మనం ఏం చెప్పొచ్చు, సో క్లాట్ ద క్లాట్ ఈజ్ నౌ బ్రోక్ డౌన్ ఇంటూ స్మాల్ ఫ్రాగ్మెంట్స్ ఓకే, దట్ ఈస్ డ్యూ టు ద యాక్టివిటీ ఆఫ్ ప్లాస్మిన్, దట్ ఈస్ డ్యూ టు ద యాక్టివిటీ ఆఫ్ ప్లాస్మిన్, ప్లాస్మిన్ వల్లే జరుగుతుంది. అయితే ఇక్కడ ఇంకొక విషయాన్ని కూడా మనం గమనించాలి, అదేంటంటే హియర్ ఇన్యాక్టివేషన్ ఆఫ్ దీస్ ఫ్యాక్టర్స్ ఆల్సో టేక్స్ ప్లేస్. ఫ్యాక్టర్ 11A, ఫ్యాక్టర్ 11A అండ్ 12A, సో అండ్ కలిక్రిన్ ప్రోటీన్, కలిక్రిన్ ప్రోటీన్, సో ఇవి కూడా యాక్చువల్లీ ఇవి కూడా ఇక్కడ ఏమవుతుందంటే ఇన్యాక్టివేట్ అయిపోతాయి. సో ఇవి కూడా రెస్పాన్సిబుల్ అవుతుంది, ప్లాస్మినోజెన్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ప్లాస్మిన్, సో దట్ ఈస్ ద ఇంపార్టెంట్ థింగ్. అండ్ హియర్ ద వాట్ ఆర్ ద కాంట్రాస్టింగ్ ఫ్యాక్టర్స్ సో విచ్ ఆర్ అపోజింగ్ ద ఫార్మేషన్ ఆఫ్ ప్లాస్మిన్. ప్లాస్మిన్ అనేది తయారు కాకుండా చేసేటువంటి కొన్ని కాంపోనెంట్స్ ఉన్నాయి. ప్లాస్మిన్ ని తయారు కాకుండా చేసేటువంటి కాంపోనెంట్స్ ఏమిటి అనే దాని గురించి మనం చూసినట్లయితే, అయితే ఇక్కడ ఒక విషయం నాన్న, ఇప్పుడు టిష్యూ ప్లాస్మినోజెన్ యాక్టివేటర్ అనేది రిలీజ్ అవుతుంది. రిలీజ్ అయినప్పుడు ఈ రిలీజ్ అయింది బ్లడ్ క్లాట్ లో ఉన్నటువంటి ప్లాస్మినోజెన్ ఏం చేస్తుంది అంటే, సో ఇది ప్లాస్మిన్ కింద కన్వర్ట్ చేస్తుంది. బట్ ఇది క్లాట్ లోపల ఉంది కాబట్టి దీని మీద యాక్షన్ అనేది ఎలా జరుగుతుంది, చాలా స్లోగా జరుగుతుంది, స్లోగా జరుగుతుంది. ఆ స్లోగా జరగడం వల్ల ప్లాస్మిన్ ఫార్మేషన్ అనేది కూడా స్లోగా జరుగుతుంది. అండ్ యాజ్ వెల్ యాజ్ ద బ్రేక్ డౌన్ ఆఫ్ క్లాట్ ఈస్ ఆల్సో అక్కర్ అట్ స్లో రేట్ బికాస్ ద టిష్యూ ప్లాస్మిన్. ఫర్ ఎగ్జాంపుల్ మనం ఒకసారి వెనక్కి వెళ్దాం, వెనక్కి వెళ్తే లేదంటే ఇక్కడ ఇక్కడ ఒకసారి చెప్తాను, ఇది ఒక క్లాట్ అనుకుందాం. క్లాట్ లోపల ఇక్కడ టిష్యూ ప్లాస్మినోజెన్ ఇక్కడ ఉంది, ప్లాస్మినోజెన్ ఇక్కడ ఉంది, టిష్యూ ప్లాస్మినోజెన్ యాక్టివేటర్ అనే ప్రోటీన్ ఈ ఎంజైమ్ ఇక్కడ ఉంది. ఈ ఎంజైమ్ దీని మీద యాక్ట్ చేయాలంటే లోపలికి వెళ్ళాలి కదా, క్లాట్ లోపలికి వెళ్ళాలి కదా. వెళ్ళాలంటే ఇట్ అక్కర్స్ సమ్ టైమ్స్, సో దట్ మీన్స్ ఇట్ అక్కర్స్ ఇన్ ఏ స్లో మేనర్, చాలా స్లోగా జరుగుతుంది, అంత ఫాస్ట్గా జరిగేటువంటి విషయం కాదు. అందువల్ల ఏమవుతుందంటే ద యాక్టివేషన్ ఆఫ్ ప్లాస్మిన్ ఈజ్ అక్కర్ అట్ ఎన్ స్లో రేట్, దెన్ ఆటోమేటికల్లీ వాట్ విల్ బి హ్యాపెన్, ద కన్వర్షన్ ఆఫ్ ద క్లాట్ ఇన్ టు ఫ్రాగ్మెంట్స్ అఫ్కోర్స్ ఆల్సో అక్కర్ ఇన్ స్లో కండిషన్స్, స్లోగా జరుగుతుంటాయి. అండ్ వన్ మోర్ థింగ్ దట్ ఈస్ ఓకే, ప్లాస్మినోజెన్ యాక్టివేటర్ ఇన్హిబిటర్, ప్లాస్మినోజెన్ యాక్టివేటర్ ఇన్హిబిటర్ దీని గురించి మనం తెలుసుకోవాలి. ప్లాస్మినోజెన్ యాక్టివేటర్ యాక్టివేటర్ ఇన్హిబిటర్ యాక్టివేటర్ ఇన్హిబిటర్ 1 and 2 ఈ రెండు ఏం చేస్తాయంటే, ఈ ప్లాస్మినోజెన్ యాక్టివేటర్ ఇన్హిబిటర్ 1 ఇన్హిబిటర్ ఇన్హిబిట్ చేస్తాయి. దేన్ని ఇన్హిబిట్ చేస్తాయి, యూరోకైనేజ్ ని ఫామ్ కాకుండా. అలాగే టిష్యూ టిష్యూ ప్లాస్మినోజెన్ యాక్టివేటర్ ఈ రెండు ఫామ్ కాకుండా ఇన్హిబిట్ చేస్తూ ఉంటాయి. ఎప్పుడైతే ఇది ఇన్హిబిట్ అవుతుందో దెన్ ఆటోమేటికల్లీ ద ఫార్మేషన్ ఆఫ్ ప్లాస్మిన్ ఈజ్ ఆల్సో ఇన్హిబిటెడ్, అంటే ప్లాస్మిన్ తయారీ అనేది ఏమవుతుంది ఇక్కడ తగ్గిపోతుంది. ఓకే, సో ఇది ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం. అంతేకాకుండా ఇంకొక విషయం ఏంటంటే, ఓకే ఓకే, ప్లాస్మినోజెన్ యాక్టివేటర్ ఇన్హిబిటర్ 1 and 2 అనేది ఏం చేస్తుంది అంటే, సో ఈ రెండింటిని ఇన్హిబిట్ చేస్తుంది, టిపిఏని యూరోకైనేజ్ని ఈ రెండింటిని తయారు కాకుండా లేదా వీటిని ఇనాక్టివ్ చేస్తుంది. ఇనాక్టివ్ చేసినప్పుడు ప్లాస్మినోజెన్ అనేది ప్లాస్మిన్ కింద కన్వర్ట్ అవుతుంది. సో ఇలా జరుగుతుంది. అయితే ఈ మెకానిజంకి వ్యతిరేకంగా ఏం జరుగుతుందంటే, సో లివర్ అనేది ఇంకొన్ని ప్లాస్మినోజెన్ మాలిక్యూల్స్ని ప్రొడ్యూస్ చేస్తూ అవి బ్లడ్లో అవైలబుల్గా ఉండేలాగా చేస్తుంది అనమాట. అంటే దీనికి కాంట్రాస్టింగ్ క్యారెక్టర్ అనమాట, కాంట్రాక్టింగ్ క్యారెక్టర్. ఇక్కడేమో ఇన్హిబిట్ చేస్తూ ఉంటే మన బాడీ ఏం చేస్తుంది, ప్రమోట్ చేస్తుంది బై ప్రొడ్యూసింగ్ ప్లాస్మినోజెన్ కాంపోనెంట్స్ బై ద లివర్, ఇట్ ఈస్ ప్రొడ్యూస్డ్ బై లివర్. సో ఈ లివర్ అనేది ఏం చేస్తుంది అంటే వీటిని ఎప్పుడైతే ప్రొడ్యూస్ చేస్తుందో ఇవి బ్లడ్లో పెరుగుతూ ఉంటాయి. బ్లడ్లో పెరుగుతూ ఉంటే పెరుగుతున్న వాటిని ఆటోమేటిక్గా ఉన్నటువంటి టిష్యూ ప్లాస్మినోజెన్
యాక్టివేటర్ యూరోకైనేజ్ లో ఏం చేస్తా అంటే ప్లాస్టిన్ కింద కన్వర్ట్ చేస్తా. అండ్ ద సెకండ్ వన్ ఈజ్ ఆల్ఫా వన్ యాంటీ ప్లాస్మిన్. ఓకే, తర్వాత ఆల్ఫా టూ మ్యాక్రోగ్లోబులిన్. ఈ రెండు ఏం చేస్తాయంటే దిస్ కైండ్ ఆఫ్ టూ మాలిక్యూల్స్ దట్ దే ఇనాక్టివేట్ ది ప్లాస్మిన్. ప్లాస్మిన్ని ఈ రెండు కూడా ఏం చేస్తాయంటే ఇనాక్టివేట్ చేస్తాయి. ఆల్ఫా వన్ యాంటీ ప్లాస్మిన్, ఆల్ఫా టూ మ్యాక్రోగ్లోబులిన్, దీస్ టూ కైండ్స్ ఆఫ్ కాంపోనెంట్స్ విచ్ దే ఆర్ ఇనాక్టివేటింగ్ ది ప్లాస్మిన్. ప్లాస్మిన్ని ఇనాక్టివేట్ చేస్తుంది. ప్లాస్మిన్ ఇనాక్టివేట్ అయితే ఫైబ్రినోలైసిస్ అనేది జరగదు. ఓకే, సో హియర్ సీ దిస్ ఫైబ్రినోలైసిస్ ఈజ్ ఈక్వల్ టు ఫైబ్రిన్ మెష్ ఇంటూ బ్రేక్ డౌన్ ఇంటూ కోయాగులాంటి ఫ్యాక్టర్స్. ఈ ప్రాసెస్ అనేది స్లో అయిపోతుంది. ఇక్కడ ఈ పాయింట్ని మనం గుర్తుపెట్టుకోవాలి. అండ్ నెక్స్ట్ ద ఇంపార్టెంట్ థింగ్ ఈజ్ థ్రాంబిన్ ఈజ్ అగెనిస్ట్ టు ది థ్రాంబోలైసిస్. థ్రాంబిన్ అంటే ఏంటి? క్లాట్ ఏర్పడడానికి ఉపయోగపడేటువంటి ప్రోటీన్. సో ఈ థ్రాంబిన్ దేన్ని ప్రమోట్ చేస్తుంది? మెష్ తయారయ్యేదాన్ని ప్రమోట్ చేస్తుంది. సో ఈ థ్రాంబిన్ ఉంటే ఆటోమేటిక్గా దాని దట్ ఈస్ అగెనిస్ట్ టు ది ప్లాస్మినోజెన్. దట్ మీన్స్ థ్రాంబిన్ ఈజ్ అగెనిస్ట్ టు ది ప్లాస్మిన్. ప్లాస్మిన్కి వ్యతిరేకంగా పనిచేస్తుంది. అండ్ దిస్ థ్రాంబిన్ ఈజ్ ఆల్సో రెస్పాన్సిబుల్ ఫర్ ది ప్రొడక్షన్ ఆఫ్ థ్రాంబిన్ యాక్టివిటబుల్ ఫైబ్రినోలైసిస్ ఇన్హిబిటర్. దట్ ఈస్ వెరీ ఇంపార్టెంట్. సో థ్రాంబిన్ యాక్టివేటబుల్ ఫైబ్రినోలైసిస్ ఇన్హిబిటర్. ఇదేం చేస్తుందంటే దాట్ డిమోట్స్ ది ఫంక్షన్ ఆఫ్ ఫైబ్రినోలైసిస్. అంటే ఫైబ్రిన్ మెష్ ఫ్రాగ్మెంట్స్ కింద కన్వర్ట్ కాకుండా ఈ యొక్క కాంపోనెంట్ వచ్చి పనిచేస్తూ ఉంటుంది. సో అంతేకాకుండా ఈ కాంపోనెంట్ ఏం చేస్తుందంటే, అంటే ఒక రకంగా చెప్పాలంటే ఏం చేస్తుంది ఇది? ఇట్ రెడ్యూస్ ది ప్లాస్మిన్ యాక్టివిటీ ఈజ్ రెడ్యూస్డ్ బై దిస్ థ్రాంబిన్ యాక్టివేటబుల్ ఫైబ్రినోలైసిస్ ఇన్హిబిటర్. ఓకే, అండ్ ఆల్సో ఇట్ ప్రొవైడ్స్ more resistant to TPA mediated plasminogen. Okay, so ante dana ardham enti? More resistant to TPA mediated plasminogen. అంటే ఇప్పుడు టీపీఏ అంటే ఏంటి? ఇది టిష్యూ ప్లాస్మినోజెన్ యాక్టివేటర్. ఓకే, సో దీని యొక్క పని ఏంటి? ప్లాస్మినోజెన్ని ప్లాస్మిన్ కింద కన్వర్ట్ చేయడం. ఓకే, సో అలాగే ఆ పనిని, ఈ యొక్క పనిని దీన్ని ఏం చేస్తుందంటే రెసిస్ట్ చేస్తుంది. అంటే సో ఈ యొక్క టీపీఏ మెకానిజంని యాక్టివేట్ కాకుండా చేస్తుంది. చాలా స్ట్రాంగ్గా పనిచేస్తుంది అనమాట ఇది. ఈ థ్రాంబిన్ యాక్టివేటబుల్ ఫైబ్రినోలైసిస్ ఇన్హిబిటర్ అనేది టీపీఏ మీద పనిచేసి టీపీఏ ఫామ్ కాకుండా, టీపీఏ యాక్టివిటీ అనేది ప్లాస్మినోజెన్ని ప్లాస్మిన్ కింద కన్వర్ట్ చేయకుండా అడ్డుకునేలాగా ఇది పనిచేస్తుంది. సో ఇన్ దిస్ వే ద ఫైబ్రినోలైసిస్ మెకానిజం విచ్ క్యాన్ బి టేక్స్ ప్లేస్. ఓకే, సో ఇది ఈ విధంగా ఫైబ్రినోలైసిస్ మెకానిజం అనేది జరుగుతుంది. అలాగే